সম্মানিত উপস্থিতি, আমি জানতে চাই, আলুর কেজি 60 টাকা, চিনির কেজি 160 টাকা কেন? আমার এই বাংলার মাটিতে পিয়াইজর কেজি 140 এবং সয়াবিনর কেজি 170 টাকা কেন? কাকে আমি বলবো? আমার দেশের জনগণ যদি পয়সা দিয়া কোনো জিনিস কিনিয়া খাইতে পারে না, তাহলে কেন আমরা এই যুদ্ধ করে দেশ স্বাধীন করেছি? আসসালামু আলাইকুম চাচা, ইনো কিতা করইন আপনে? আচ্ছা, তাহলে কও চাই, 70 টাকা চাউলর কেজি কেনে বাজান? বুঝলাম না চাচা, আপনে আমারে কিচ্ছু কইরা নি? তোমারে কিচ্ছু কইয়ার না, কর্তৃপক্ষরে কইরাম। আচ্ছা, তুমি জবাব দেও, জবাব দেও, জবাব দেও। আমার ই দেশর মানষে খাইয়া বাঁচিয়া থাকতো কিলা? মাতো মিয়া, মাতো, মাততায় না, মাততায় না, মাততায় না। এরার মাত কেউ মাতে না, কেউ মাতে না, কেউ মাতে না। আমার নেতা নাই, আমার নেতা কর্নেল আতাউল গনি উসমানী নাই, আমার নেতা কর্নেল আতাউল গনি উসমানী।